와, 잃어버린 줄 알았었는데 여기 있었네. 여기 그대로 그냥 같이 쏴버렸나? 살아있네. 지난번에 이 쉘터 쓰고 나서 쉘터가 너무 커가지고 갖고 있던 난로가 좀 모자른 것 같더라고요. 그래서 큰 걸로 하나 샀는데 오늘 날씨가 너무 따뜻해가지고 저녁에나 좀 켜야 될 것 같습니다.
오늘도 맛있게 한잔 하시죠.
사항은 따로 보고드리겠습니다. 당겨. 기사님, 제가 어디로 간다고 말씀드렸나요? 특임대 파견 복귀하는 거면 이쪽 아닌가? 야간 투입 전까지는 도착할 듯 싶은데. 대리님, 이게 얼마 만에 뵙는 겁니까? 통화 내용 들어보니까 리더 된 것 같던데. 축하해. 들이 얼마나 놀라겠어. 아마 깜짝 놀랄걸? 안 계세요? 내가 마저 볼 테니까 가서 손 씻고 와. 쓰레기도 버리고. 알았어. 스타키 엄마. 맛있어. 네, 어서 오세요. 여보세요? 이거. 엄마는 이거 나오면 그냥 잘라서 바로 버리셔도 돼. 할머니 명의로 신용카드 만드셨잖아. 그걸로 결제하고 물건 받으셨잖아요.